្រះអរយើងមកពីណាព្រះពោអូយើងប្រាប់ហាញ់តាថាយើងដើរលេងនៅម្ដុំនេះឯងបងអាចឆននិងបងអនអានមើលមិនឃើញខ្លួនឯងព្រះអរបិជូនឬអត់ព្រះពោអត់ទេយើងស្រួលខ្លួនល្អណាស់ហើយហេតុអីមិនព្រមសោយព្រះក្រយាព្រះពោអអូមែនហើយយើងឈឺកហើយក៏ឈឺក្បាលដែរសោយអីមិនសូវចូលទីអូយមើលត្រូវធ្វើរឹកពីចោះអោសែងអនិច្ចាអ្នកម្ដាយថ្លៃកូនឃ្លាតឆ្ងាយថ្មនេះរងទុក្ខានៅពិបាកក្រំគ្រាចិត្តខ្លោចផ្សាក្នុងអរានឹកកូនទាំងថ្ងៃយប់ខ្លួនកូនឃ្លាតមកនៅនគរយៈមានតែម្នាក់នៅក្នុងវងយសាពិបាកចិត្តមិនដឹងធ្វើយ៉ាងណានេះមាតានោះមាតាធ្វើដូចម្ដេចទៅម៉ែចាន់ TV តាយីយើងត្រូវតាមរកគ្រប់គ្នាឲ្យទាន់តែឃើញយើងស៊ីតើស្រួលទៅណាមិនបាច់រត់ទេយើងខានស៊ីសាច់មនុស្សមកយូរហើយអូយអាម្នាក់នេះសាច់វាស្វាត់បន្តិចចាំអបរិយរីលោកជីប្របាយបច្ចាមិនឆ្ងាញ់ទេអានេះគ្រាន់បាក់បន្តែងយ៉ាងម៉េចដែរនៅមានឈាមប្រឡាក់មាត់ទៀតទេលេងវាហើយក្រាបទូលពួកលោកឆាប់ទៅលាងដៃទៅហើយលាងឲ្យស្អាតផងណាកុំឲ្យមានស្នាមឈាមទៅឲ្យបាត់យើងឃើញដាច់ខាតក្រាបទូលក្រាបទូលតែការសម្លាប់សັ້ນកាត់ជីវិតជាបាបការសម្លាប់សັ້ນកាត់ជីវិតជាបាបការសម្លាប់សັ້ນកាត់ជីវិតជាបាបអ្នកណាអ្នកណាយើងសម្លាប់គេថ្ងៃណាមួយយើងនឹងត្រូវគេសម្លាប់ពេញយើងសួរថាអ្នកណាសំឡេងអ្នកណានិយាយការសម្លាប់សັ້ນកាត់ជីវិតជាបាប
ประมาทโทรนี้เนียงกูชบสำหรับสั้นกัดจีบเตยตามแต่เนียงทรอบบานสบับสัจจากาเกรียดไอจูแปรกบมาชองสั้นฮัดไอก็ยืงตรชมบาสัตว์นึ่งมนุษย์แต่งออกนึ่งชี้อาหารบ่อยยืงตายเนียงสำหรับปูเกจังเวตเนียเจี๊ยปิเซนูเนียงเมียนมนดาลอาจให้สัตว์เปรย์หนังเตรย์ดาลดอลเปิลสลับหายมาทเวจีอาหารบอนเนียงแต่เนียงใบเจี๊ยสำหรับปูเกจังเวตเนียให้จับซีตามอำเภอเจนสัตว์กรุบกระบ้านนึ่งมนุษย์กรุบขณีได้เตรย์ยืงจับซีนึ่งสัตว์ตายดอลเปิลได้เตรย์งบเตียงอ๊อเนียงก็โดยขณีบ่โจลเมาหรือเงยหรือไงเรื่องได้เหมือนมันจิตกะการประคลุนไอ้ก็อาจเมียนจิตตากรรมโดยคณีคือตรยะจับซีปัจจิตรามทมนะเยิ้งกั้มแต่จังดังหายถ้าสัจระบบประไม้โทรนี้วีป้ามกระอบถนัดนะมีเรื่องกับไว้กันเราเท่ากระตูลยังประหยุดซ้อมตะวันเตยให้คอมพลีทน้องมนุษย์ได้ปู่อายจับบานเตยจมูกพองเป็นนี่ปู่บริวารในดำหนักยังประหายเคลียนคลังแมนเตนให้กระตูลกาสำหรับสั้นกัดจีบันเจียบานประมาณมั้ยจ๊ะตรงกระปงแต่ตัวเราเมื่อไว้ได้เตือนกราบทูลขมิ้นไอ้เต้ฉับเต้เต้มันดอดปิลสลับมันออสังคาตู้ประหาสำลักก็มันใส่แปรอรอเอเฮมาประทับในตีนี้ซอแปรปอบ้องออนแอนมาตามยิงเถอะเอ้ยแปรเมียดาตรงยิงมาเป็นให้แปรปประสังประสังบอดมิดได้มารอมิดได้หมอบบอนฮัดเอ้มันล้างมองกุยจมูกมิดได้มันไอ้เมามาเอามิดได้แต่จะจัดบันเต็งบอดกุยตรงนี้ก็บานได้ครับตูกัดเอ้หรืออดบอนประสังมีดานึกบดคลังนะบดสกสบายตีมีดเนี่ยนาทเวบับบดหรืออ้อนหรือมุยมีดเนี่ยนาทลำทมเทเวอบดเพยอดมีนตีกราบตูนเอ๊ะให้นังมาเรียมบดเตอร์เตอร์หนังใสบดเหมือนบานการไอตีกราบตูนไอ้นะเอามีดานึกบันเต็งบดเหมือนการไอเหมือนกราบตูนตัวหนึ่งจังกอดได้เมียดาสมบันเต็งบากาดำใบบดมันบานการไอเหมือนกราบตูเปลี่ยนเมียดาใบดานาคาสตุกอย่างไม่ได้กราบตูปู่อังดังหรืออ้อนถ้ามาเรียนเปรซังแต่ตรายหนึ่งใสมันดังเตะแปรแม่ช่วยมันจ้าตูลสู้แปรอรอให้แปรอรอก็มีมันตูลท่ามันการไอเตะแม่มันจ้าอืมไป
្លែកណាស់តាំងពីយើងមកវិញព្រះសង្ឃក៏មានរឹកពីប្លែកប្លែកអេព្រះអរោះអាចកំពុងតែមានស្នេហាកថាបានព្រះម៉ែស្លាញ់ជាមួយអ្នកណាអែនអនទីនេះមានតែយក្សមួយនគរអរឆនកុំនិយាយពាក្យថាយក្សចេញមកទៀតជាដាច់ខានតើយល់ទេព្រះម៉ែថ្ងៃណាមួយព្រមិតាប្រកាន់ជាជ្រាមយើងគូធ្វើយ៉ាងម៉េចទៅអូរត់យើងត្រូវរត់ចេញពីទីនេះមុនពេលព្រមិតាត្រង់ជ្រាមកាលបើឯងដឹងការពិតហើយមិនបាច់រស់ទេមិនដល់ពេលមិនស្លាប់អស់សង្ខារទោះប្រហារសម្លាប់ក៏មិនខ្សែត្រីមួយណាត្រូវងាប់អស់និស្ស័យកុំធ្វើហីហែលចូលមកចិត្តយើងត្រីចូលហែលមកព្រះសង្ឃបត់សម្លាញ់ក្រាបទូលព្រះមាតាអេនេះមរៀមមិនទាន់ជាទេឯបនចិត្តជាហើយក្រាបទូលរបួសអីហេតុអីក្រជាបែបនេះឲ្យមាតាមើលបន្តិចទៅមាតានឹងបានដាក់ថ្នាំឲ្យបាទទុកយូរវានឹងមានគ្រោះថ្នាក់មិនអីទេក្រាបទូលមិនប្រមាណថ្ងៃទៀតវានឹងជាហើយព្រះសង្ឃតាំងពីមាតាមកវិញលើកនេះបុតដូចជាឆាប់ភ័យខ្លាចគ្រប់ពេលវេលាសុំមើលរបួសក៏មិនឲ្យមាតាមើលឬមួយព្រះសង្ឃឈប់ទុកចិត្តមាតាហើយអត់ទេក្រាបទូលបុតទុកប្រតិព្រះមាតាឬមួយមាតាធ្វើអីឲ្យបុតខឹងឬអន់ព្រះមាតាមានមហាព្រះគុណមកលើបុត្រខ្លាំងណាស់មានព្រះមេត្តាជួយបុត្ររហូតមកបុត្រមិនដែលខឹងឬមិនពេញចិត្តនឹងព្រះមាតាទេក្រាបទូលមេត្តាក៏មិនដែលខឹងបុត្រដូចគ្នាដែរព្រះសង្ឃចាំទុកណាស់បុនមិនថាមានរឿងអីកើតឡើងមាតាគ្មានថ្ងៃខឹងឬស្អប់ព្រះសង្ឃឡើយទោះជាមាតាមានបុតរបង្កើតមាតាក៏ជឿជាក់ថាមាតាមិនអាចស្ដាញ់អ្នកណាខ្លាំងជាងព្រះសង្ឃដែរ
มียดาสลังเปรสังคลังนับบอมเปรมิตรดาเยื่องกระทามันอยู่ตีประมาณมาจากตรงนั้นซอยใส่เปล่าเราจะมาขังยื่องท่าอตินนะบ้าซอยบ้านแม่ตรงซอยอยู่นำมาเฮ้ยแล้วก็เจี๊ยแล้วก็กลัวแต่สควอสเซนจิตเงียนระบายใหญ่ชบะสายมโนเจี๊ยหาระบาปู่ยื่องหายสายมโนนี่นะนายช่างบอกพอดคือเป็นทุ่มปิงวิทุ่มปิงวิเตียงกระโหกเตียงไปหายบอกปอดกำลังเตี้ยพองนะอย่าด่าเท่าแต่ซอยมันอยู่ดีประมาณมันจะตรงซอยสันเปล่าเราชื่อมันขาวยื่นทางอัดดีนะมาสายบาดแม่นตรงสาวจุดน้ำมาเฮ้ยโลกก็เจี๊ยบโลกกูแต่สควอสเซนจิตเงียนระบาดเยอะชะบะสายมโนเชี่ยหาระบาดป่วยอยู่หายสายมโนได้ใช้บอกพ้นกึ่งเปิดแดดทงเมียดได้ความหมายข้างบักโดยเมียดได้กระซังจำตกหนักบังมันทำเมียนเรื่องไอ้การลาเมียดได้เมียดไงคังหรือสาวกระซังลาตัวจีเมียดได้เมียดบักบังกันเมียดได้ก็เจี๊ยเจี๊ยถ้าเมียดได้มันอาจสลังเนี่ยนาคลังเชียงประสังได้เมียดได้สลังประสังคลังนาบอมโลกก็เจี๊ยเจี๊ยโลกก็กลัวแต่สกอสจีนเงียนหรือบ่อยแย่ฉบับสัตว์มโนเจี๊ยหาบอกพูดยืมหายสัตว์มโนได้ใช้บอกพอดคือเปิดทุ่งพงไว้เตียงกระโอบเตียงกระไอ้หายบอกปอนกำลังเตี๊ยพองอย่าหน้าก็เท่าแต่เศร้าไงสายยื่นหนึ่งจังกระตินแต่ประมาณมาจ่าเติบแต่ยื่นมาเว้นเตะประแม่ยื่นชกมันบ้านยื่นเตยเตยขยมมาจ่าสมเตยพองประแม่ขยมมาจ่าได้ประแม่มันบ้านผู้อันปีเนตรนำมือประสังอันละอ้อมวยระยะนี้ประสังเมียนระเบียพลายนะโหรถอย่างน้าก็รถมันรู้ได้ประแม่รถอย่างน้าก็รถมันรู้ก้มประมาณประสังมันแม่นหลงโดยปู่อายตีมาดอกทั้งไงนี้ยื่งก็มันประกอบได้ถ้าประสังดังคลุนหรืออ้อนถ้าคลุนไอ้มันในขนมวงเย่ตายอย่างนั้นทั้งไงสายยื่งก็ตระโจตปรีสัตว์มนุษย์เวียดโดยจิมิ้นมนสันดำชัยหายเวียดเพื่อไอ้ชกมันบ้านอาตายนะไฮจ๊อตัวจิปูไอเหม็ดบานเตยตายยืงหนึ่งยอมมาพยักโดยสับดองได้อุ้ยจิประมาหาการณ์นักหลังนักแปรแม่เหม็ดจ้าThank you.
ฮ้ยน้องประกยามาถวายประมัยมาจ้ะจนสายตัวประมัยมาจ้ะยุบนี้ยังก็ทำมันจ้องเต้ใต้เปย์เคยปูไอซียังก็ตบมันบ้านไฮส์ไอสาวโจรืออัดแปรแม่ปูไอนี้ขมิ้นดังไอแมนสักมนุษย์ตกทัชงันให้ใต้เปย์เคยปูวีบชียิ้มรถเก่งหายยังดังจับวีวีกำแต่บันทายไม่รู้จีดเลือดดำบ้านยังจ้องตัดเด็กจะให้เปย์ปูตั้งพนักกะจับปามอิ้วพระแม่พรีมิดาเปรสังมิดดาคลีนปริมิดดาจังทวายกราบตูมิดดาคลีนมิดดาจังสีบอนปริมิดดาใครเมียนสวรรค์ในทามันสีบอนหนูไอปริมิตรนะไอ้นี่ละงงแม่นบัดสำลังมนุกาดมาวตรอยแต่คลายเจียอาหารบ่อเยะสลับหายนี่เมื่อบัดมิตรดาจ้อกันแต่ทมกันแต่จังซีมามาเอาเมียดาซีตามสมรู้ประมิดาบันเลยแหล่งบ้านที่หายยืดซับระดับแบบนี้ทั้งไงน้ำมุ้ยหนึ่งคล้ายจะกลับเปิดมันคานยังไม่ใช่บัดยืงกราวใครเนยแปรอร้อนมาจนกราวเตแปรแม่มันไอเตจำยืงแต่ตัวครูนไอตรงสลังแปรอร้อนเหม็นเตนหายเหม็นหายแปรแซงบางทีไอ้เม็ดด่างเตยเปรซังบัดสำลักเม็ดด่างบางทีไอ้เม็ดด่างเตยเปรซังสระยิงกราบตูน
ระสังหัดไอ้กรอบบางทวีมาแล้วบอนบอดกัดไอ้ขมิ้นไอ้ตีกราบตูลมีดดามาลีมีดดาตระเตอให้นักบอนบทสลายเมียดานะครับตูนประสังประสังยมทั่วไอ้บนประสังกัดไอ้ปรับเมียดาเมาหรือก็บทชื่อตรังนะหรือเมียนรบุตรังนะหรืออ้อมประสังปรับเมียดาหมอบบทยมทั่วไอ้บทสลายเมียดาเมียดากรมขังหนึ่งบทไอ้นะขังโอ้ยเมียดาขังบัดทั่วไอเติบบอนสลับเมียดานะตัวเจ็บบัดทั่วดาเมียดาทุ่นโถถนัดนะเมียดาก็เมียนทั้งไงขังบัดดักคานประสังบัดสำลังเมียดาก้มยมหนับบัดนะពេលយើងសើរួចហើយយើងនឹងយកទៅដាក់មុខបន្ទប់ពួកបងទាំងពីរមិនបាច់ហៅយើងទីយើងចង់សម្រាកបន្តិចព្រះអរោបឈួនឬអត់ព្រះពោអឺមែនហើយយប់មិញយើងឈឺក្បាលផ្ទុំមិនលក់ទម្រាំតែលក់នោះចិត្តភ្លឺទៅហើយបើអញ្ចឹងខ្ញុំម្ចាស់នឹងឆាប់យកព្រះឱសថមកថ្វាយព្រះពោអឺមិនបាច់ទេពេលបានសម្រាកយើងប្រហែលជាជាអរគុណបងអរិជនច្រើនហើយពួកបងចេញទៅវិញចុះព្រះពរម្ចាស sạch ấy còn mình đứng
អោសានអនិច្ចាមេដាធរធ្លាប់បីបងថ្នមថែទាំងយប់ថ្ងៃពេញព្រះទ័យចូលចិត្តស្មារដួងใจធ្វើអ្វីអ្វីមិនដែលអោយថ្នាំងថ្នាក់ព្រះគុណលឹះលុបគ្មានអ្វីព្រីព្រោះគុណនៀបទើបមិនបានសងគុណថ្ងៃនេះត្រូវព្រាត់ទៅទាំងទុកធ្ងន់សូមបែបបន់មេត្តានៅបានសុខបើកូនមិនស្លាប់ឬមរណាសង្ឃឹមថានឹងបានវិលត្រឡប់ពេលនេះកូនលាសិនចាំថ្ងៃជួបព្រោះយល់សពទ្រាំនៅនឹងត្រូវខ្សែអរោះព្រះពព្រះអរោះព្រះអរោះព្រះពព្រះអរោះនៅព្រឹកនៅឡើយទេណាអនអែនឲ្យត្រង់ផ្ទំសិនទៅធម្មតាអាត្មានេះត្រង់ក្រោកហើយតែនេះនៅមិនទាន់ក្រោកចាំមិនបានទេហ៎ថាប្រម៉ែម្ចាស់មិត្តបញ្ជាថាម៉េចហាមជំទាស់ព្រះតីហើយមិនដាស់ក៏បានដែរហើយអូយកាស្អីគេនេះយើងមិនជាបានហើយព្រះអរោះព្រះអរោះព្រះពក្រាក់ពីផ្ទំឲ្យនៅព្រះពម្ចាស់អូយយព្រះអរោះព្រះពប្លែកណាស់ថ្ងៃថ្មនេះទៅហើយនៅមិនទាន់ក្រោកទៀនអេឬមួយត្រង់ព្រះប្រឈួនហើយស្លាប់ហើយសង្ស័យតែដាច់ក្បាលហើយអូយតោះតោះតោះឆាប់ចូលទៅឲ្យលឿនឡើងព្រះអរោះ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 ព្រះពព្រះអរោះព្រះអរោះព្រះអរោះព្រះអរោព្រះអរោស្លាប់ហើយព្រះអរោបាត់ព្រះអរោព្រះអរោបាត់តាណាហើយនេះព្រះអរោអើយព្រះអរោបាត់តាណាហើយទេនេះព្រះអរោស្ងប់អារម្មណ៍ស្ងប់អារម្មណ៍សិនត្រង់អាចទៅហៅសត្វហៅត្រីដូចតែធ្វើរាល់ថ្ងៃកថាបានអញ្ចឹងឆាប់ទៅរកទៅពុទ្ធោព្រះអរោចង់ធ្វើឲ្យអារាធននឹងអនអែនដាច់ក្បាលហើយឆាប់ទៅទៅបាក់ដាច់ក្បាលព្រោះតែនៅនិយាយនេះឯងទៅទៅមុខទៀតយើងទៅមុខទៀត